హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మా ఊరి వంటలు. ఈరోజు క్యాప్సికమ్, టమాటో, కాజు కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దాం సింపుల్గా. ముందుగా క్యాప్సికమ్, కాజు, టమాటో, పచ్చిమిర్చి, ఉల్లిపాయలు ముందుగా కట్ చేసి పెట్టుకున్న క్యాప్సికమ్, టమాటాలు, ఉల్లిపాయలు, కాజు, పచ్చిమిర్చి ముందుగా బాండీ వెలిగించుకొని ఒక గరిటె ఆయిల్ పోసుకొని ఆయిల్ వీటెక్కిన తర్వాత ముందుగా నానబెట్టుకున్న ఈ కాజుని గోరువెచ్చని నీళ్ళల్లో నానబెట్టుకోండి. ఒక 10 నిమిషాల ముందు ఇలా బాగా నాని పెద్దగా వస్తాయి. ఇప్పుడు ఈ కాజుని బాగా వేగిన తర్వాత కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, పచ్చిమిరపకాయ చీలికలు వేసుకొని బాగా ఇలా గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు వేయించుకోండి. ముందుగా 4 క్యాప్సికమ్స్ని ఇలా కట్ చేసి పక్కన పెట్టుకున్నాను. ఆ ముక్కల్ని వేసుకొని బాగా వేయించుకొని ఒక 5 నిమిషాల పాటు నూనెలో మగ్గనివ్వండి. ఇలా మూత పెట్టి ఒక 5 నిమిషాల తర్వాత తీస్తే ఇలా కలర్ మారుతుంది. ఇలా మారిన తర్వాత క్యాప్సికమ్ ముక్కల్ని ఒకసారి కలుపుకొని చిటికెడు పసుపు, కొంచెం ఉప్పు, కూరకు సరిపడగా ఉప్పు వేసుకోండి. కొంచెం గరం మసాలా పేస్ట్. ఈ గరం మసాలా పేస్ట్ మీకు కావాలంటే ముందు వీడియోలో లింక్ ఉంటుంది చూడండి. ఇప్పుడు 3 టమాటాలు తీసుకున్నాను, అవి ఇలా కట్ చేసి పెట్టుకున్నాను. అవి వేసుకొని కొంచెం కరివేపాకు కూడా వేసుకొని బాగా వేయించిన తర్వాత ఇంకో 5 నిమిషాలు మూత పెట్టుకోండి. ఇలా మూత పెట్టుకున్న తర్వాత మళ్ళీ మూత తీసుకొని టమాటాలు బాగా సాఫ్ట్గా మగ్గుతాయి. టమాటాలు మగ్గిన తర్వాత ఒక స్పూన్ కారం వేసుకోండి. కారం కూడా చూసుకొని వేసుకోండి. కర్రీలో ఎక్కువ కారం బాగోదు. కారం బాగా పచ్చివాసన పోయేంత వరకు వేయించుకున్న తర్వాత ఒక పెద్ద గ్లాస్ వాటర్ పోసుకొని ఇంకో 5 నిమిషాలు మూత పెట్టు. 5 నిమిషాల తర్వాత మూత తీసి చూస్తే ఇలా కూర రెడీ అయిందండి. ఈ కూరని విజిల్ కుక్కర్లో కూడా చేసుకోవచ్చు. విజిల్ కుక్కర్లో అయితే 2 విజిల్స్ వేయించుకుంటే సరిపోతుంది. ఇప్పుడు కాజు, క్యాప్సికమ్, టమాటో కర్రీ రెడీ అయింది. సర్వింగ్ ప్లేట్లో కర్రీ చపాతీకైనా రైస్కైనా చాలా బాగుంటుంది. ఫ్రైడ్ రైస్ కూడా బాగుంటుంది. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరో కొత్త వీడియోతో మళ్ళీ కలుద్దాం.